హాయ్ అండి, వెల్కమ్ టు మనీ రెడీమేడ్ బ్లౌజ్ మార్కెట్. ఫస్ట్గా డిజైన్స్ అన్న క్లియర్గా చూసుకోండి. మొత్తం హ్యాండ్ ఎంబ్రాయిడరీ. మన ఈ కలెక్షన్స్ అన్నీ మీకు రెగ్యులర్గా అప్డేట్స్ కావాలి అనుకుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ ప్రెస్ చేసి పెట్టుకోండి. ఓకేనా? మీకు చాలా బ్యూటిఫుల్ బ్లౌజెస్ రీజనబుల్ ప్రైజెస్లో, మీరు ఎక్కడ కంపేర్ చేసినా దొరకని హోల్సేల్ ప్రైజెస్లో మీకు సింగిల్ పీస్ కూడా అవైలబుల్గా ఉంటుంది. రెగ్యులర్ వేర్కి కస్టమర్స్కి కూడా హోల్సేల్ ప్రైస్లో వస్తుంది. మీరు ఎక్కడైనా ప్రైజెస్ చెక్ చేసుకోండి. వీటికి ఫ్రంట్ సైడ్ కూడా డిజైన్ ఉంది చూడండి. జస్ట్ 699 రూపీస్ ఓన్లీ. మీరు ఈ వర్క్కే ప్రైస్ ఎక్కువగా పెట్టాల్సి వస్తుంది. బయట కాస్ట్ ఎలా ఉంది మొత్తం చూసుకోండి బయట. దాన్ని బట్టే మీరు ఆర్డర్స్ ప్లేస్ చేసుకోండి. మనీ రెడీమేడ్ బ్లౌజ్ మార్కెట్ తోటి మనది గూగుల్ పేజ్ కూడా ఉంది. ఇది జస్ట్ 620 రూపీస్. ఈ డిజైన్ వచ్చేసి రౌండ్ నెక్. అలాగే మా దగ్గర బోట్ నెక్ కలెక్షన్స్, రెగ్యులర్ వేర్ బ్లౌజెస్, కాటన్ బ్లౌజెస్, ఆజ్రక్ కాటన్, ఇక్కత్ కాటన్, అలాగే విత్ లైనింగ్ ఇక్కత్ రౌండ్ నెక్లో కూడా సో మెనీ కలెక్షన్స్ అవైలబుల్గా ఉన్నాయి. మీకు ఈజీగా కలెక్షన్స్ అర్థం కావడానికి ఇది చేస్తున్నాము. సో ఛానల్ని సబ్స్క్రైబ్ చేసి పెట్టుకోండి. అలాగే ఛానల్ డిస్క్రిప్షన్స్లో గ్రూప్స్ లింక్స్ ఉంటాయి. రీసెల్లర్స్ కానీ షాప్ హోల్డర్స్ కానీ ఎవరైనా సరే గ్రూప్స్లో జాయిన్ అయ్యండి. అలాగే షాప్ హోల్డర్స్కి అందరికీ కూడా ప్రైస్ డిఫరెన్స్ ఉంటుంది. కావాల్సిన వాళ్ళు జాయిన్ అవ్వండి. మనది గూగుల్ పేజ్ ఉందండి, మనీ రెడీమేడ్ బ్లౌజ్ మార్కెట్. ఎవరికైనా సరే ట్రస్ట్కి మొత్తం క్లియర్గా చెక్ చేసుకొని అక్కడ రివ్యూస్ ఉంటాయి, అన్నీ ఉంటాయి. సో కస్టమర్ ఇచ్చిన ఫీడ్బ్యాక్స్ ఉంటాయి. సో మీరు చూసుకొని ఆర్డర్స్ ప్లేస్ చేసుకోండి. రెడీమేడ్ బ్లౌజ్ మార్కెట్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. అలాగే మీకు నచ్చితే లైక్ చేసుకోండి. రెగ్యులర్గా బ్లౌజెస్ తీసుకోవడానికి చాలా కలెక్షన్స్ అవైలబుల్గా ఉంటాయి రెడీ టు వేర్లో. సో రెడీ టు వేర్లో బ్లౌజెస్ అన్నీ అవైలబుల్గా ఉంటాయి. ఇంకా మోర్ కలెక్షన్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వెరైటీ డిజైన్స్ ఇవి కూడా జస్ట్ 699 రూపీస్. మీరు వర్క్ చూసుకున్నట్టయితే చూడండి ఎంత క్లియర్గా ఉంది. హ్యాండ్ ఎంబ్రాయిడరీ మొత్తం కూడా ఇవి జస్ట్ 699 రూపీస్కే వస్తాయి. ఓకేనా? ఇది వచ్చేసి కాంతా వర్క్ బ్లౌజ్ జస్ట్ 650 రూపీస్ ఫ్రంట్ సైడ్. అలాగే ఇది వచ్చేసి హకోబా డిజైన్. అన్నిట్లో కలర్స్ అవైలబుల్గా ఉన్నాయి. ఫర్ జస్ట్ రిఫరెన్స్ కోసమే పెట్టాం. ఇది జస్ట్ 599 రూపీస్. ఇది వచ్చేసి పెయింట్ వర్క్ బ్లౌజ్. అలాగే స్లీవ్స్ మీద కూడా చాలా బాగా డిజైన్ వస్తుంది. ఇవి జస్ట్ 780 రూపీస్. అలాగే ఇది వచ్చేసి హ్యాండ్ ఎంబ్రాయిడరీ తోటి మొత్తం మీకు పార్టీ వేర్కి యూజ్ అయ్యే కలెక్షన్స్ ఉంటాయి. మన దగ్గర క్లాత్ కూడా మలై కాటన్, ఖాదీ కాటన్ సిల్క్ అన్ని బ్లౌజెస్ అవైలబుల్గా ఉంటాయి. రెగ్యులర్గా అప్డేట్ అయితే మీకు కలెక్షన్స్ తెలుస్తుంది. ఇది వచ్చేసి వితౌట్ లైనింగ్ మలై కాటన్ బ్లౌజెస్. చాలా నీట్ ఫినిషింగ్ ఉంటుంది. 530 రూపీస్ జస్ట్. ఇది వచ్చేసి హ్యాండ్ ఎంబ్రాయిడరీని అండ్ హాఫ్ కాంతా డిజైన్ అనమాట. ఇది వచ్చేసి ఫుల్ డిజైన్ ఓన్లీ జస్ట్ 620 రూపీస్. అన్ని కలర్స్ అవైలబుల్గా ఉన్నాయి. థ్యాంక్ యూ ఫ్రమ్ మనీ రెడీమేడ్ బ్లౌజ్ మార్కెట్.